มัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วะรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วะรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิรสา นะมามิ ไหว้พระนบธรรม ต๋ามหน้าตี้ของจาวพุทธผู้นับถือพระรัตนตรัยอันเป๋นแก้วเจ้าสามประก๋าน มีก๋านสวดสรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อยเนาะ ศรัทธาญาติโยม ลำดับต่อไปก็จักได้นำสาระธรรมมาสนทนา มาอู้มาจ๋ากั๋นเป๋นลำดับไปนะ ก่อนอื่นก็ต้องขอขอบคุณกับศรัทธาญาติโยมสาธุชนทุกคนทุกท่าน ตี้ได้มีจิตใจ๋เมตต๋าเสียสละเวลาอันมีค่าของต้านเจ้าตังหลายมาร่วมบุญอายุวัฒนมงคลสืบจะต๋านะ ตี้วัดบรรพตสถิตในวันตี้ 9 ตี้ผ่านมา ซึ่งก็มากั๋นนักกั๋นหลาย ศรัทธาญาติโยม ปี้น้องตี้เมินๆ มาหากั๋นเตื้อนะ บ่กึ๊ดว่าจะมาก็มา คนตี้กึ๊ดว่าจะมาก็โทรมาบอกว่าฝนตกอาจ๋ารย์มาบ่ได้นะ ก็เป๋นเหตุจ๋ำเป๋นเนาะ เหตุจ๋ำเป๋นส่วนตั๋ว บางคนน้ำเข้าบ้านเข้าจอง ก็บ่สามารถจะมาได้ศรัทธา อันนี้ว่าใผบ่ได้เนาะ มันเป๋นเรื่องราวของตางธรรมชาตินะ ธรรมชาติเป๋นอย่างนี้นะ เปิ้นมาบ่ได้ก็ด้วยเหตุจ๋ำเป๋น ด้วยเหตุจ๋ำเป๋น แล้วก็บางครั้งบางทีมันก็เลือกงาน บางคนก็มาเมื่อต๋อนกฐินนี่นะ บางพ่องก็มาทุกครั้ง มาตี้ตั้งธรรมหลวงนะ สามยกก็มาทุกยกนะ แต่มางวดนี้เนี่ย โอ้ มีก๋านมีงานตี้บ้าน มีก๋านมีงานตี้บ้าน งานศพเอย งานอะหยังเอย สะปะเนาะ อย่างปี้น้องบ้านหัวทุ่ง บ้านโทกหัวช้างนะ บ้านหนองห้านี่ก็หลายต้านตี้บ่ได้มาสักกำ เนื่องจากว่ามีศพแม่ยา แม่ยายปลุก แม่ยายปลูกเนาะ จึงได้เสียชีวิตไป อายุ 93 94 ปี๋นะศรัทธา เปิ้นก็มาบ่ได้นะ ศรัทธาตี้เกยมาก็ต้องไปจ้วยงานศพ วันนี้เปิ้นก็เสียศพวันนี้เนาะ อาตมาภาพก็ได้มีโอกาสไปจุงศพโยมแม่เปิ้นอยู่ อุ๊ยหม่อนคนนี้เปิ้นใส่บาตรเป๋นประจ๋ำศรัทธา สมัยเมื่อเปิ้นยังแข็งแรงอยู่ แต่มาประมาณเกือบ 2 ปี๋ละเนาะ ตี้ออกไปใส่บาตรบ่ได้ ก็คงจะป่วยอยู่กับบ้าน แต่ถามลูกหลานตี้เปิ้นใส่บาตรว่า อุ๊ย เป๋นใดพ่อง ก่อนๆ หน้านั้น เปิ้นก็ว่า ยังจ้วยเหลือตั๋วเองได้ อาจ๋ารย์ เข้าห้องน้ำห้องท่าหยังเองได้หมดนะ แต่ว่าออกมาตังนอกนี้บ่สะดวก มันเดินลำบากอยู่นะ ก็เลยอยู่แต่ในบ้าน ซึ่งได้เสียชีวิตไปเมื่อวันอะหยัง น่าจะเป๋นวันศุกร์วันเสาร์อย่างเนี้ยเนาะ แล้วก็ลูกหลานก็ได้ทำพิธีในก๋านฌาปนกิจวันนี้นะ วันนี้ก็ได้ไปร่วมงานเปิ้นมา อู้เถิงงานตะวาก็มีคนมานักมาหลายเนาะ จะหื้อกล่าวนามทุกคนก็คงจะเป๋นไปบ่ได้เนาะ อี่ป้ออี่แม่ตังหลาย แม้กระทั่งคนตี้เปิ้นฮ้ายฮอมมา ฮอมอายุวัฒนมงคลมา ก็ขออนุญาตว่าบ่ได้ประกาศนามแล้ว แต่ว่าอาตมาอ่านทุกซองแล้วเนาะ ขออนุโมทนาบุญกับโยมป้อโยมแม่ทุกคนทุกท่านตี้ร่วมบุญมา จ้วยในเรื่องค่าใจ๊จ่ายต่างๆ ถวายครูบาอาจ๋ารย์ตี้นิมนต์มาเป๋นสงฆ์พิธีเนาะ ก็ใจ๊ไปอยู่หลายสตางค์อยู่นะ เก้ารูป เก้ารูป รูปละ 3,000 เนาะ ก็ถวายครูบาอาจ๋ารย์ไป เพื่อเป๋นอายุวัฒนมงคลเนาะ ถวายครูบาอาจ๋ารย์เปิ้นก็จะได้ใจ๊จ่ายเป๋นค่าน้ำมัน ค่าเดินทาง ค่าทำงานเผยแผ่ ค่าน้ำค่าไฟเปิ้น ก็เป๋นปัจจัยตี้ศรัทธาญาติโยมฮอมมาเนาะ ของตั๋วเองก็มีส่วนนึ่ง ของศรัทธาก็ส่วนนึ่ง ลำพังของตั๋วเก่าก็บ่มีตังค์นักขนาดนั้นศรัทธา เนาะ ก็เป๋นบุญร่วมกั๋น เป๋นอานิสงส์ร่วมกั๋นเนาะ ขอบคุณนักๆ แล้วก็ขอบคุณสำหรับเจ้าภาพ เจ้าภาพตี้เปิ้นเอาผ้าป่ามาถวายมาตานเนาะ โยมน้องริน เป๋นสะพานบุญ ซึ่งก็มีลูกหลานของเปิ้นได้ทำบุญผ่านมาตางโยมน้องริน กนกพร สายเขียว หื้อเป๋นภาระธุระ ซึ่งโยมน้องรินนี้ก็ไปเล่าความหื้อเปิ้นฟังว่า ตี้กุฏิสิริธรรมวิพัฒน์อนุสรณ์นะ สถานตี้สำหรับมาพักของญาติโยมตี้มาปฏิบัติธรรม ยังขาดส่วนนะ ยังบ่มีความเป๋นสัดส่วนเรื่องห้องครัว มีความปรารภ อาตมามีความปรารภจะทำ แต่ว่ายังบ่มีทุน ก็รอว่าบ่าใดจะมีทุน ก็บ่กล้าบอกใผนักเนาะ อู้เฉพาะคนตี้เปิ้นมาตี้นี่แล้วเปิ้นหันปัญหา โยมน้องริน แม่บัวลอย สายเขียว เปิ้นเกยมาตี้วัดบรรพตสถิต มาพักปฏิบัติธรรมอยู่นี่หลายครั้งละ เปิ้นก็มาหันปัญหาเนาะ ตี้ทำกับข้าวกับป๋ามันบ่สะดวก มันบ่เป๋นสัดส่วน มันบ่ใจ้ตี้ทำอะเนาะ มันเป๋นตี้สำหรับครูบาอาจ๋ารย์มาตี้นี่มาพักมาฉัน แต่ก็ว่าอาศัยทำตรงนี้ไปก่อน มีความตั้งใจ๋ว่าจะทำห้องครัวเนาะ ก็ปรารภหื้อเขาฟัง โยมน้องรินก็ได้ไปหาเจ้าภาพ ซึ่งก็เป๋นลูกเป๋นหลานของโยมน้อง ฮู้สึกว่าจะทำงานอยู่สมุทรสาครหรืออะหยังสักอย่าง พร้อมกับครอบครัวเปิ้นก็ได้นำต้นปัจจัยต้นสตางค์เป๋นก๋องทุนก้อนแรกมาหื้ออยู่ 70,000 ฮอมกั๋นไปฮอมกั๋นมา ตะวานี้ได้ 73740 เนาะ 73,740 บาทนะ 73740 นะ ศรัทธา 73,740 บาท เป๋นทุนต้น แล้วก็เลยบอกหื้อโยมน้องรินว่า เพื่อจะหื้อคนอื่นได้มีส่วนร่วมในก๋านเป๋นเจ้าภาพสร้างห้องครัวในครั้งนี้เนาะ ก็มีหลายอย่าง มีเสาอยู่ 10 กว่าต้นนะ ศรัทธาญาติโยม มีเสาอยู่ 10 กว่าต้น มีเสาอยู่ 10 กว่าต้น ประมาณ 10 เดี๋ยวผ่อเสาก่อนเนาะ 10 กว่าต้น สอง สาม สี่ ห้า หก เจ็ด แปด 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 หนึ่ง สาม ล็อก เก้า 10 เก้า 10 11 12 เนาะ 12 ต้น มีเสาอยู่ 12 ต้น ซึ่งก็ได้ประกาศว่า ใผตะวานี้เนาะ บอกกั๋น บอกตางเจ้าภาพแล้ว ถ้าลำพังเปิ้นคนเดียวก็อินดูเปิ้นเหมือนกั๋น เพราะมันอาจจะมีค่าใจ๊จ่ายตังหน้า เป๋นปูน เป๋นเหล็ก เป๋นอะหยังต่างๆ เป๋นกระเบื้องเนาะ มันใจ๊จ่ายนักอยู่ ก็ได้อู้กับโยมน้องกนกพร น้องริน สายเขียวว่า เอาอย่างอี้ก็แล้วกั๋น ส่วนเสาเนี่ยมันเป๋นเรื่องตี้เพื่อจะหื้อทุกคนได้มีส่วนร่วมนะ อ้าว ใผจะมีส่วนร่วมก็ยกมือขึ้นบอกมา ตะวานี้ ต้น 500 เนาะ ศรัทธาญาติโยม เป๋นเสาปูน ก็มีญาติโยมตี้ฮอมมา มีป้อชุมแม่ไผ่แก้วเทพนามวงศ์ พร้อมครอบครัวหนึ่งต้น โยมน้องกนกพร น้องริน สายเขียว พร้อมครอบครัวหนึ่งต้น แม่บัวลอย สายเขียว พร้อมครอบครัวหนึ่งต้น แม่ย่าคำ แต้มคม แม่อาตมาภาพ พร้อมกับครอบครัว พร้อมกับลูกๆ นะ หนึ่งต้น แม่บัวคำ กองเขียว อันนี้เป๋นคณะ แม่บัวคำ กองเขียว น้องคำสุข โยธิน วินัสนี แก้วเดียว ชุติการ รอดพยัญ รสสุคน แสนยศ แม่น้อย อินยาศรี คนละ 100 หนึ่งต้น เป๋น 600 นะ คณะศรัทธาบ้านแม่ คณะแม่น้อย สุภาพ ใจเย็น ปงเหนือ ป้อเล็ด ธรรมชัย ปงเหนือ แม่ช่วย ปงจันตา ปงเหนือ แม่อำพร ชุ่มใจ ปงเหนือ แม่เอ้ย วงคำตา บ้านใหม่วังมน แม่ถนอม นามวงศ์ ร่วมกั๋นได้แหมหนึ่งต้นนะ แม่ชวน ชมพูแก้ว ปงใต้ แม่ได้คนเดียวหนึ่งต้น แม่บัวเรียว ชัยอุดนะ แม่บัวขี้ ทะโป แม่วันเพ็ญ พรหมสาร แม่บัวลอย ปงเทพ แม่บุญเรือง จันทร์กุล ร่วมกั๋นหนึ่งต้น แล้วก็คณะ FC จากบ้านฟ่อน โดยน้องสมจิต อินทรวิจิตร ร่วมบุญมาแหมสองต้นนะ ก็เกือบจะครบละศรัทธา ก็ต้องขออนุโมทนาบุญกับศรัทธาตี้เข้าใจ๋เนาะ คือก๋านก่อร่างสร้างแป๋ง ห้างแป๋งต่างๆ นั้น อาตมาภาพเองก็บ่ได้เป๋นพระสงฆ์องค์สังฆเจ้าตี้มีลาภสักการะอะหยังจากก๋านทำงานเนาะ ก๋านเป๋นพระเผยแผ่เนาะ ก็ทำหน้าตี้เผยแผ่ บ่ได้ทำเรื่องอื่น และบ่เหมือนครูบาอาจ๋ารย์ตี้เปิ้นเก่งหลายๆ ด้าน ก็อาศัยศรัทธาตี้เข้าใจ๋ ก๋านตี้จะปรารภสร้างนั้นสร้างนี้ยิ่งใหญ่นั้นคงจะทำบ่ได้ เนื่องจากว่าศรัทธาญาติโยมส่วนใหญ่ตี้อุปัฏฐากอุปถัมภ์ก็คืออี่ป้ออี่แม่ตังหลาย ตี้มีตังสิบตังซาวตังร้อยตังปัน นักหนาแต๊ก็มีเนาะ หมู่เฮาก็เข้าใจ๋กั๋นอยู่ ฮู้กั๋นอยู่ ก็หื้อฮอมกั๋นต๋ามก๋ำลังตี้เฮามี ฉะนั้นก็ทำนกน้อยทำรังแต่พอตั๋ว อันนี้ก็ก้อยๆ ทำไปศรัทธา ปกเสาปกอะหยังแล้ว ก็จะเทคานเยียะหยังไปเรื่อยๆ บ่ได้จ้างช่าง บ่ได้จ้างสลาหยัง เพราะว่าบางอย่างก็ทำเองเป๋นเนาะ ก็ทำเอง ต้องก๋านประหยัดค่าใจ๊จ่ายต่างๆ ถ้าจ้างเปิ้นเหียกู้กำนี่ อู้ บางเตื้อบางทีก้าสลาแปงกว่าก้าวัสดุก่อนเนาะ เพราะว่าเปิ้นต้องทำงานตลอด ก็กิ๋นใจ๊ของสลาตวย แต่เฮานี้อาศัยว่าอยู่กับวัดอยู่แล้ว เฮาก้อยทำไป มีเวลาก้อยทำไป นี่ก็แจ้งหื้อศรัทธาได้เข้าใจ๋เนาะ สำหรับ ใผตี้จะร่วมบุญอย่างอื่นเนาะ ต๋อนนี้ต้นทุนก็มีอยู่ส่วนนึ่งละนะ ใผจะร่วมบุญเป๋นกระเบื้องก็ดี เป๋นปูนก็ดีเนาะ อันนั้นก่อยว่ากั๋น ต๋อนตี้ลงมือทำแล้วนะ ช่วงนี้ อันนี้ก็แจ้งหื้อทราบไปก่อนเนาะ กะปูนกะกระเบื้องอย่างต่างๆ ใผอยากจะฮ้ายจะฮอมสมทบกับครอบครัวของโยมน้องรินตี้เป๋นเจ้าภาพหลักหื้อนะ ก็แจ้งมาทีหลังก็ได้ เอาละ ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย วันนี้ก็จะได้นำสารธรรมมาฝากมาแบ่งมาปั๋นเนาะ ขอบคุณกับทุกคนตี้มาเรียบร้อยละเนาะ ขอบคุณตี้มาร่วมงาน ขอบคุณตี้เอาโรงทานมา อาตมาแล้วก็ขอโต้ษตวย ตี้บ่ได้ออกไปตั๊กตายกับศรัทธาญาติโยมตี้เอาโรงทานมาตังนอก บางคนตังในตี้มันแคบบ่สามารถจะเข้ามาได้ ก็อยู่ตี้ตังนอก เลยบ่ได้หันกั๋นเต้ากับนะ คงจะนักหนาอยู่ตี้บ่ได้อู้ได้จ๋า บ่ได้หันหน้ากั๋น ก็ขอสุมาอภัยกับอี่แม่ตังหลาย อี่ป้อตังหลายเนาะ ก็กึ๊ดว่าคงจะเข้าใจ๋เนาะ อาตมานั่งอยู่ในพิธี เปิ้นสวดก็ขยับไปไหนบ่ได้ บ่เหมือนกับว่า บ่เหมือนกับเฮาอยู่บริก๋ารตังนอกเนาะ อันนี้เป๋นนั่งอยู่ในพิธี เปิ้นสืบจะต๋า จะดุกดิกไปหั้นไปนี่ก็ลำบาก พอเลิกแล้วก็ฉันข้าว ฉันข้าวแล้วศรัทธาก็กิ๋นข้าววุ่นวะวุ่นวาย เดี๋ยวคนนั้นมาถวาย คนนี้มาถวาย ก็เลยบ่ได้ต้อนรับขับสู้ดูแลเต็มที่ ทั้งหมดทั้งมวลก็ขอถือว่าอาตมาภาพต้องขอสุมาอภัยกับศรัทธาญาติโยม ต้านเจ้าตังหลายเป๋นอย่างสูงเนาะ อ่ะ ศรัทธา ต๋อนนี้ก็ขออนุญาตติดต่อกับอันน้องนัท สถาพร สุธาคาม หื้อมาดูกำว่าอันมีปัญหาเกี่ยวกับอะหยังเนาะ อันมันบ่ถ่ายทอดสด ศรัทธา อันไลฟ์สดมันบ่ออก ไลฟ์สดมันบ่ออก เออ ขอเช็คไลฟ์สดกำเนาะ น้องนัทมีงานหันละก้าวันนี้ น้องนัท น้องนัท ช่างเทคนิคของสถานี ลูกหล้า อันมันจะเกี่ยวกับอันเน็ตบ่ปอ ก็ว่าอย่างมันอัน มันบ่ ไอ้ไลฟ์สดมันบ่ออก ลูก มาผ่อกำละ เออ ไลฟ์สดมันบ่ออก ลูก ลองผ่อกำ อ๋อ ได้ สาธุ ครับผม อ่ะ ศรัทธาเนาะ เอาละ ต่อไปก็จะได้สนทนานำสารธรรมมาอู้จ๋ามาแบ่งปั๋น วันนี้เข้ารายก๋านอยู่สองช่วงตวยกั๋นเนาะ ช่วงเจ๊า วันนี้ตื่นเจ๊า นัตวาอีดอ่อน วันนี้ตื่น นอนย้มนะ ศรัทธาญาติโยม แต่ว่ากังวลจะต้องลุกมาจัดรายก๋าน จะไหวหรือบ่ไหว ตื่นมาต๋อนตี 2 เกิ่งเนาะ เตรียมตั๋ว แล้วก็อาบน้ำอาบท่า ดูแลร่างกายเรียบร้อย ก็มานั่งจัดรายก๋าน นั่งจัดรายก๋าน ตี 3 เถิงตี 5 ศรัทธา ปัดเถาะเนาะ ตี 3 เถิงตี 5 เถิงตี 5 ว่าจะพักผ่อนแหมสักกำก่อนไปบิณฑบาต พอดีโยมตี้มาจ้วยงานป้อเนตร ธรรมขันธ์ ตื่นมาเปิ้นจะกลับต๋อนตี 5 นั่นละ ก็เลยได้อู้ได้จ๋าส่งโยมป้อเปิ้น ส่งป้อเนตรเรียบร้อยนะ ก็ได้มาเข้ามา โอ้ พอเวลาจะพักบ่ตันละ เหลือเวลาแหม 20 นาทีจะเถิง 6 โมงนะ ก็เลยยาวมาเลยศรัทธา จ๋นมาได้พักประมาณบ่าย 2 บ่าย 3 โมง เล่นเอาสะลึมสะลือไปเหมือนกั๋นเนาะ เล่นเอาสะลึมสะลือไปเหมือนกั๋น ทำหื้ออาตมาภาพวันนี้นะ สภาพร่างกายบ่ค่อยสมบูรณ์เต้าใดเนาะ ศรัทธา สภาพร่างกายบ่ค่อยสมบูรณ์ ยังสะลึมสะลือ ยังมึนๆ ตึงๆ อยู่นะ นี่ก็ต้องแจ้งหื้อศรัทธาญาติโยมได้ฮับทราบเนาะ ก็ดีว่าผ่านวันผ่านเวลางานหนักมาเนาะ ผ่านงานตี้ งานวันเกิดมาโดยความเรียบร้อยนะ ผ่านงานวันเกิดมาด้วยความเรียบร้อย ก่อนวันเกิด 2-3 วันเนาะ ก็ตากตำอิดอะละเหมือนกั๋น เตรียมก๋านเตรียมงานเดินทางศรัทธา เดินทางกลับมาก็มาเตรียมก๋านเตรียมงานนะ แล้วก็ฮู้สึกว่าตั๋วเองเจ็บคอนะ เจ็บคอตังในอะ ศรัทธา เจ็บคอตังใน เออ จะเป๋นอะหยังนี่ ร่างทอนซิลอักเสบก้าอี้เนาะ เออ เช็คไปเช็คมา ก็กิ๋นยาฟ้าทะลายโจรต้มไป นะ กิ๋นเจ็บคอก็ยังต้องใจ๊เสียงอยู่ กิ๋นฟ้าทะลายโจรต้ม ตึงวัน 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 2-3 วันมา มันก็อยู่ได้เฮ้ย เนาะ ต๋อนนี้ก็ยังมีความฮู้สึกอยู่ว่า ยังลืนน้ำลาย กืนน้ำลายยากอยู่ แต่ก็ถือว่าดีขึ้นแล้วศรัทธา ดีขึ้น ดีขึ้น ดีขึ้นเนาะ ดีขึ้นกว่าปกติ วันนี้ก็เลยเยียะก๋านหยังบ่ได้ สะลึมสะลือก็พักเนาะ นะ ช่วงนี้ร่างก๋ายอ่อนแออยู่เหมือนกั๋น ศรัทธา วันนี้ก็เลยจะอู้เรื่องหมู่เนี้ยเนาะ แต่คืนต๋อนเจ๊าอู้เรื่องสาเหตุของก๋านตี้ทำหื้อคนกึ๊ดเบาเอาสั้น หรือว่าฆ่าตั๋วต๋าย อันนี้ก็เอามาอู้ต๋อนเจ๊า สาเหตุต่างๆ เปิ้นบอกว่าในช่วงนี้ เรื่องของวิกฤตนี้เกิดขึ้นทั่วโลก โรคภัยไข้เจ็บ เหมือนกั๋น เป๋นปัญหา เรื่องของโรคภัยไข้เจ็บ แล้วก็เรื่องของปัญหาเศรษฐกิจสังคมนะ เหล่านี้เป๋นต้นตี้เป๋นสาเหตุของก๋านฆ่าตั๋วต๋ายเนาะ ศรัทธา ค่ำนี้ก็จะนำเรื่อง คือเป๋นสาเหตุนึ่งเนาะ ตี้ทำหื้อคนฆ่าตั๋วต๋าย นั่นคือก๋านเป๋นโรคตี้ฮักษาบ่หาย ก๋านเป๋นโรคเรื้อรังอะหยังต่างๆ เบื่อตี้จะดูแลตั๋วเอง เบื่อตี้จะต้องมาอะหยังต่างๆ เนี่ย บางทีเป๋นโรค มีโรคประจ๋ำตั๋ว ก็บ่มีคนเอาใจ๋ใส่ดูแล ทำหื้อคนตี้ประสบปัญหานั้นอยู่ก็บ่ฮู้จะทำอย่างใด สุดท้ายปลายทางก็เลยตัดช่องน้อยแต่พอตั๋ว อย่างตี้กล่าวไป โรคภัยไข้เจ็บคือสิ่งนึ่ง ศรัทธา ตี้มันเกิดขึ้นแล้วมันมาเบียดเบียน แล้วทำหื้อคนบ่อยากจะอยู่อะเนาะ บ่อยากจะอยู่ คนตี้เป๋นโรคประจ๋ำตั๋ว เป๋นโรคตี้จะต้องมีคนดูแลอย่างต่างๆ อันนี้คือสาเหตุนึ่ง ก็เป๋นสาเหตุหลักสาเหตุใหญ่เหมือนกั๋น พระพุทธเจ้า ตึงพระพุทธศาสนา พุทธภาษิตจึงมีว่า อโรคยาปรมาลาภา บรรดาลาภตังหลาย เป๋นเงินทองทรัพย์สมบัติ จื้อเสียง ทรัพย์สินศฤงคารต่างๆ จื้อเสียงเกียรติยศนะ เป๋นลาภอย่างนึ่งเหมือนกั๋นนะ บรรดาลาภตังหลายนั้น ก๋านมีสุขภาพตี้ดี เป๋นลาภอันประเสริฐตี้สุด ศรัทธา ใผปฏิเสธก็ลองกึ๊ดผ่อกั๋นแล้วกั๋นนะ ความไม่มีโรคเป๋นลาภอันประเสริฐ เฮาอยู่ดีสบาย มีความสุข บางคนบ่ตระหนักเถิงว่า เออ อันเนี้ยเป๋นลาภอันประเสริฐของเฮา บ่สนใจ๋ บ่ใส่ใจ๋ ใจ๊ชีวิตอย่างสำมะเลเทเมา อยากกิ๋นหยังกิ๋น อยากดื่มหยังดื่ม หมอตักเตือน กะโภชนาการต่างๆ บ่ถูกต้อง ศรัทธา กิ๋นอาหารขยะเข้าไป ซึ่งอาหารต่างๆ ตี้กิ๋นเข้าไป อารมณ์ต่างๆ ตี้มันบ่ดีนะ เป๋นเหตุนึ่งตี้ทำหื้อกะเกิดโรคภัยไข้เจ็บขึ้นมารุมเร้าตั๋วเฮา แต่ต๋อนตี้มีลาภอันประเสริฐ สุขภาพแข็งแรงนี่ตึงบ่สนใจ๋เปิ้นอะเนาะ เฮาบ่เป๋นหยัง เฮาสบายมาก อี้หล่า แข็งแรงเนี่ย จะแข็งแรงหรือบ่แข็งแรงก็ต๋ามเต๊อะ ศรัทธา โรคต่างๆ นี่ โธ่ มันแข็งแรงกว่าเฮาเยอะนะ มันฝังตั๋วอยู่ในร่างก๋าย มันรอโอกาส รอจังหวะจะน็อกเฮาอยู่หั้นแล้วนะ ถ้าเฮาบ่ระมัดระวัง สุดท้ายนะ ก็จะเป๋นเหยื่อของโรค แล้วก็จะมีปัญหาระยะยาว ความบ่มีโรคเป๋นลาภอันประเสริฐนะ ตี้มนุษย์เฮาต้องก๋าน ความสุขตี้ได้จากความบ่มีโรคนั้น ก็คือก๋านมีสุขภาพดีนั้น นับว่าเป๋นความสำคัญและจ๋ำเป๋นตี้สุด อี่ป้ออี่แม่ตังหลายลองกึ๊ดผ่อ คนถ้าจะร่ำจะรวยนะ ร่ำรวยยิ่งใหญ่ในหมู่ชน อย่างใดก็ต๋าม มีเกียรติยศ มีจื้อเสียง มีอำนาจอย่างใดก็ต๋าม ถ้าเป๋นโรคภัยไข้เจ็บมาแล้วมันตึงจบหมดนะ เนาะ มันตึงจบหมด มันตึงบ่ม่วนบ่นัน บ่มีความสุขแล้ว แสดงว่าสิ่งเหล่านี้เนี่ยยังเป๋นรองก๋านมีสุขภาพอนามัยตี้ดี ทั้งนี้ก็เพราะว่าคนจะร่ำจะรวยอย่างใด จะเป๋นใหญ่อย่างใด ถ้าขาดความสุขนะ คือก๋านมีสุขภาพพลานามัยตี้ดี บ่มีโรคมารบกวนเบียดเบียนนะ อยู่เสมอแล้ว ทรัพย์และยศเหล่านั้นนะ ถ้ามีโรคเบียดเบียนอยู่เสมอแล้ว ทรัพย์และยศเหล่านั้นก็บ่มีความสุขแก่เขาไปได้ มีของจะรับประทานจะกิ๋นมากมาย แต่ว่าสุขภาพบ่ดีอย่างเอี้ย ศรัทธานะ อยู่บ่เป๋นสุขนะ เพราะมีสิ่งตี้ทำลายความสุขของเฮาอยู่ในตั๋วนะ ก็คือโรคภัยไข้เจ็บอยู่ในก๋าย อี่ป้ออี่แม่ลองกึ๊ดผ่อคนตี้ก่ำลังเจ็บหัวปวดหัวอย่างรุนแรงเนี่ยนะ ไปนั่งในรถเบนซ์ราคาหลายๆ ล้านนะ รถอะหยังก็แล้วแต่ละราคาหลายๆ ล้าน เจ็บหัวปวดหัว มันจะมีความสุขก่อเนาะ ตรงกั๋นข้ามคนตี้บ่เจ็บหัวปวดหัว นั่งรถเมล์ก็มีความสุข ขับมอเตอร์ไซค์อยู่ก็มีความสุข นี่ศรัทธา เงินทองมากมายมหาศาลเปียงใด บ่สามารถจะซื้อสุขภาพตี้ดี ตี้เป๋นลาภอันประเสริฐได้ ลาภอันประเสริฐนั้นนะ คือสุขภาพตี้ดีนั้น อยากมีสุขภาพดีนะ ก็ต้องสร้างขึ้นด้วยตั๋วเอง ก๋านมีโรคทำหื้อร่างก๋ายอ่อนแอ เพราะว่าโรคเป๋นข้าศึกแก่ความเจริญของร่างก๋าย ความมีโรคนะ ทอนก๋ำลังสติปัญญาของคนเฮา ถ้ามันมีโรคภัยไข้เจ็บแล้วมันตึงบ่ม่วนอะนะ ศรัทธา เอาง่ายๆ แค่ความดันเบาหวาน ตึงวันนี้ก็ปวดหัวแล้ว บางเตื้อมันตึงวุบวุบวุบฮ้อนวุบหนาว เป๋นหยังบ่ฮู้นะ จะเป๋นวัยทองก็หาเนาะ ศรัทธา บางเตื้อมันหัวนี่ฮ้อนนะ เอาน้ำมาจุบหื้อมันเย็นก็มีบางเตื้อนี่ มันเกิดจากหยังบ่ฮู้นะ อาจจะเป๋นเรื่องความดัน ความดันกาอะหยังกาตี้อยู่ในร่างก๋าย อันนี้แค่โรคเดียวนะ โรคความดัน โรคอะหยังนี้หยังก็กวนจิตกวนใจ๋คนอยู่ ศรัทธา หลายๆ คนตี้เป๋นความดัน เป๋นเบาหวานอะหยังต่างๆ นี่จะต้องกิ๋นยาอย่างต่อเนื่องนี่ ลองกึ๊ดผ่อเต๊อะเนาะ ต๋อนเฮาบ่เป๋นนี่มันสุขสำบายขนาดไหน ต๋อนมันเป๋นแล้ว ถ้าวันใดบ่ได้กิ๋นยา มันเอาละนี่ มันเล่นงานแล้วนะ บ่ม่วนนะ ศรัทธา ปวดหัวพ่อง อะหยังพ่องเนี่ย ต่างๆ เกิดขึ้น มันก็บ่มีความสุขเนาะ ก๋านมีโรคทำหื้อร่างก๋ายอ่อนแอ ก๋านมีโรคทำหื้อก๋ำลังสติปัญญาลดถอยไป มันม่วนนั่นแหละเนาะ ปัญญาต่างๆ มันก็ลดถอยลงไป มีผลกระทบกระเทือนเถิงก๋ำลังใจ๋ของทุกๆ คนตวย โรคร้ายบางอย่างสามารถตัดอนาคตอันรุ่งเรืองของบุคคลบางคนได้ บางคนทำก๋านทำงานอยู่ดีๆ ศรัทธาญาติโยมเป๋นโรคเกิดขึ้นนะ เจอ ฮู้จักกับคุณหมอคนนึ่ง เป๋นสโตรกอีกอะ เปิ้นว่าเนาะ เนาะ ก็ทำงานบ่ได้อะ เป๋นคุณหมอ ทำงานบ่ได้ก็ถูกหื้อออกจากงาน มาใจ๊ชีวิตอยู่นะ อยู่บ้านก็มีความสุขนะ เอาไปเอามาเป๋นคนตี้เครียดนะ ต๋อนนี้เมื่อก่อนก็ปรึกษาอาตมา จะเยียะจะใด มันจะหายอย่างใด มันจะหายเมื่อใด อาตมาก็บอกว่า โอ้ คุณหมอ โรคถ้ามันเกิดขึ้นแล้วจะมันหื้อมันหายด่วนหายทันทีบ่ได้ แต่คุณหมอสามารถอู้ได้สื่อสารได้อย่างอี้ก็เก่งแล้วลู ดีขึ้นจัดนักแล้วลู บ่ได้ผมจะหายปกติวะ เอา คุณหมอมาถามตุ๊เจ้า ถ้าจะหื้อตุ๊เจ้าจุกะเนาะ จะหื้อตุ๊เจ้าอู้ความจริงก็อู้บ่ได้นะ บ่หายหมอเอี่ย หมดก๋ำลังใจ๋ จะอู้แบบปลอบประโลมอะ ก็บอกว่า มันต้องมีวันหายค่ะ ไอ้หยังเกิดขึ้นได้ มันก็ต้องดูแลได้ แต่อยู่ตี้ตั๋วเนาะ อยู่ตี้คุณหมอนั่นแหละ จะดูแลตั๋วเองได้ หื้อกลับมาปกติได้อย่างใด จิตใจ๋สำคัญนะ อย่าไปร้อนรน อย่าไปรีบร้อนเนี่ย ก็บอกเปิ้นอย่างนั้นเนาะ เอาเข้าเป๋นตี้ปรึกษาคุณหมอ โทรมาทุกวัน จะหายเมื่อใด จะหายเมื่อใด จ๋นสุดท้ายก็ต้องบอกว่า ปอแล้วเน่อคุณหมอ อาตมาบ่มีกำตอบแล้ว มันตอบอย่างเก่าเอี่ยนะ ก๋ายเป๋นโรคตางจิตใจ๋ ตางสมองไปโดยเลย ศรัทธา เนี่ยคือโรคภัยไข้เจ็บต่างๆ ตี้มันเกิดขึ้นแล้วเบียดเบียนเฮา ตัดอนาคตความรุ่งเรืองของคนบางคนไปได้ โรคเป๋นเหตุหื้อเกิด บางคนก็ไปไหน ปอบ่อยากไปไหน เพราะว่าโรคตี้ตั๋วเองเป๋นนั้นมันฮู้สึกว่าอายคนอื่นเนี่ย อย่างคนสมัยก่อนเปิ้นว่าขี้ตูดกุดถังเนี่ยเนาะ เปิ้นไล่ไปอยู่ในหมู่บ้าน บางตี้บางแห่งหื้อเป๋นหมู่บ้านนั้นไปเลยอะ อาย บ่กล้าไปไหน บ่กล้ากิ๋นข้าวร่วมเปื้อนร่วมฝูง ร่วมหมู่ร่วมคณะนะ กั๋วเปิ้นจะเปิ้นรังเกียจอะ อันนี้ก็เป๋นสิ่งตี้ทำหื้อมีปมด้อยเกิดขึ้นในจิตใจ๋ในชีวิตของบุคคลผู้นั้น ปมด้อยนั้นจะหายไปก็ต่อเมื่อโรคนั้นหายขาดก่อน ศรัทธา บางเตื้อบางทีก็เป๋นประเด็นตี้น่าจะหยิบยกมาอู้มาจ๋าเนาะ ของคนเฮาตี้เปิ้นลำบากเนี่ย ถ้าเฮาจะไปรังเกียจเดียดฉันเปิ้น บ่จ้วยเหลือ บ่นี้เปิ้น อันนี้ก็เป๋นสิ่งตี้บ่ดี คนเฮาใผบ่อยากเป๋นเนาะ อะหยังก็จ้างเต๊อะนะ สิ่งตี้บ่ดีต่างๆ โรคภัยไข้เจ็บเนี่ย ใผบ่อยากเป๋น แต่ว่าเมื่อมันเป๋นแล้ว บ่ควรจะรังเกียจเดียดฉันกั๋นนะ อย่างสมัยก่อนโรคเอดส์นี่ ถ้าว่าโรคเอดส์นี่บ่มีใผกิ๋นข้าวตวยอะ กั๋วจะมาติดอะ ซึ่งมันบ่ใจ้ติดต๋ามแบบนั้นเนาะ สมัยนี้บ่มีละ บ่มีใผกั๋วละ เพราะเปิ้นฮู้ว่า ก๋านตี้จะติดกั๋นได้ มันมีวิธีใดพ่องเนาะ สาเหตุ ศรัทธา ร่างก๋ายและของคนเฮาจะเจริญเติบโตไปต๋ามธรรมชาติ แล้วก็ใจ๊งานได้นาน ถ้าโรคภัยไข้เจ็บบ่มาเบียดเบียน โรคนั้นเมื่อเกิดขึ้นบ่เบียดเบียนแต่เพียงก๋ายอย่างเดียว ศรัทธา แต่มันจะเบียดเสียดเบียดเบียนแทงจิตแทงใจ๋ของคน เพราะเมื่อมีโรค ก๋านทำอะหยังก็จะบ่สะดวกไปหมดนะ มันบ่เหมือนเดิม ทำหื้อเกิดความรำคาญใจ๋ ทำหื้อก๋ำลังใจ๋เสีย ทอดอาลัยในชีวิต แม้จะร่ำรวยปานใดก็ต๋าม ความร่ำรวยนั้นบ่อาจอำนวยสุขอะหยังแก่เขาได้ ถ้าเป๋นโรคเสียแล้วนะ ไปหาหมอ แม้จะโรงบาลดีๆ มันก็ไปหาหมออยู่นั่นเอง ต้องกิ๋นยาอยู่นั่นเอง เพื่ออนาคต เพื่อความสุขของตนและครอบครัว เพื่อทำประโยชน์แก่สังคม ประเทศชาติ บุคคล คนเฮาจึงควรตี้จะฮักษาสุขภาพอนามัยหื้อดีอยู่เสมอ อย่านึกว่าก๋ำลังอย่างเดียวจะเพียงพอนะ ก๋ำลังใจ๋อย่างเดียวจะเพียงพอ ก๋ำลังก๋ายมีความสำคัญอยู่มากเหมือนกั๋น อย่างสุภาษิตฝรั่งบทนึ่งว่า ป้องกั๋นดีกว่าฮักษา ในเรื่องโรคก็เหมือนกั๋น ก๋านป้องกั๋นได้ก่อนนั้นดีกว่า ทางแพทย์ได้แนะนำวิธีป้องกั๋นโรคไว้หลายอย่าง เช่น รับประทานอาหารแต่พอประมาณ พอประมาณนี้ยกเว้นก๋านเสพสิ่งเสพติดนะ ศรัทธา มีกำว่าพอประมาณ เสพติดนี่เป๋นโต้ษนะ ยกเว้นสิ่งเหล่านี้ตวย ออกก๋ำลังก๋ายพอประมาณ บ่นอนดึกเกินไป บ่อยู่อย่างขี้เกียจขี้คร้านนะ แล้วก็บ่ขยันเกินไปนะ อันนี้ก็สำคัญเหมือนกั๋น บางคนนี่บ่ขี้เกียจอะ ขยัน แต่มันขยันเกินไป ทำงานหามรุ่งหามค่ำ โรคถามหาแหมแล้วนะ รวมความว่าหื้อเฮาเนี่ยเดินทางสายก๋าง เนี่ย ทางสายก๋างมันมีความสำคัญนะ ศรัทธา แม้กระทั่งเรื่องก๋านปฏิบัติธรรมเนี่ย ทางสายก๋าง บ่ใจ้ว่าตึงเกินไป บ่ใจ้หย่อนเกินไป พอประมาณนะ อยู่ในทางสายก๋าง ก๋านฮักษาสุขภาพก็เหมือนกั๋นนะ ต้องอยู่ในทางสายก๋าง ในทางสายก๋าง ธรรมดาโรคภัยไข้เจ็บต้องเกิดขึ้น เป๋นธรรมดาของสังขาร เมื่อโรคเกิดขึ้น ก็ต้องรักษา ฮีบปรึกษาแพทย์ บ่ปล่อยไว้นานจ๋นเกินจะเยียวยารักษา บ่ใจ้ว่า เออ เป๋นนั่นเป๋นนี่ ไปเซาะยากิ๋นเอาคนเดียวเอะ ตั๋วบ่ใจ้แพทย์นะ บางครั้งบางทีก๋านวินิจฉัยเข้าใจ๋เอาเองนี่ มันบ่เหมือนกับคนตี้เปิ้นศึกษามา เปิ้นดูอาก๋านโน่นนั่นนี่ มีก๋านตรวจ นะ ตรวจเลือด ตรวจปัสสาวะ สปะ กว่าจะจ่ายยาได้ แต่เฮาไปกึ๊ดเอาเอง ไปซื้อยากิ๋นเองเนี่ย ศรัทธา ดีบ่ดีก็จะทำหื้อโรคเพิ่มขึ้นนะ จากตี้บ่เป๋นโรคนั้น เป๋นโรคนั้นมาแหมเอียะ อันนี้คือสิ่งตี้ถ้าเป๋นหยังก็ต้องปรึกษาไปหาผู้เชี่ยวชาญ คือแพทย์ คือคุณหมอนั่นเอง ปล่อยไว้นานบ่ได้เนาะ ศรัทธา ถ้าเฮากิ๋นยาโดยขาดความฮู้ ก็อาจจะทำหื้อเป๋นโรคดื้อยาได้ในตี้สุด ทำหื้อฮักษายากยิ่งขึ้นไปแหม หรืออาจจะเป๋นอันตรายเถิงชีวิตนะ ความก้าวหน้าในหน้าตี้ก๋านงาน ในก๋านศึกษาหาความฮู้ สุขภาพอนามัยตี้ดี เป๋นปัจจัยสำคัญมากนะ ผู้ตี้ยิ่งใหญ่ตางก๋านเมืองนั้น ดูเหมือนบ่มีใผสักคนตี้ขาดปัจจัยสำคัญนี้ ศรัทธา คือก๋านมีสุขภาพพลานามัยสมบูรณ์แข็งแรง มีสติปัญญา อาจสามารถตี้จะทำก๋านทำงานได้ ลุล่วงไปด้วยดี อโรคยาปรมาลาภา ความบ่มีโรคเป๋นลาภอันประเสริฐ ศรัทธาญาติโยม เฮาบ่มีโรคก็ถือว่าเฮามีลาภอันประเสริฐแล้วเนาะ แล้วก็ขอหื้อระวัง อย่าหื้อมันได้เกิด อย่าหื้อมันได้เกิด อย่าหื้อมันได้เจ็บ อย่าหื้อมันได้เป๋น ก๋านป้องกั๋นคือสิ่งตี้สำคัญตี้สุด ก๋านจะกิ๋น ก๋านตี้จะอยู่ ก๋านกิ๋นนะ อาหาร อากาศ อารมณ์ สิ่งเหล่านี้เป๋นตั๋วตี้จะเป๋น ทำหื้อสุขภาพดีบ่ดีอยู่หมู่เนี้ย ศรัทธา อาหาร อากาศ อารมณ์นี้นะ ถ้าอาหารดี กิ๋นอาหารถูกต้อง อาหารดีก็จะนำมาซึ่งสุขภาพตี้ดี บ่าเดี่ยวนี้อาหารปลอมปน อาหารขยะ อาหารตี้เป๋นพิษเยอะ เป๋นยาพ่อง เป๋นหยังพ่อง ก๋านปรุงอาหาร ก๋านประกอบอาหารต้องระวัง เป๋นไปได้ก็ทำเอง ซื้อเปิ้นอย่างเดียว บางเตื้อเปิ้นใส่สะปะ บางทีเรื่องความสะอาดก็สำคัญ บางตี้บางแห่งปรุงอาหารบ่สะอาดนะ ก็เกิดโรคเกิดภัยได้ นี่ก็เป๋นก๋านป้องกั๋นก่อนตี้จะมาแก้ไขนะ ป้องกั๋นไว้ก่อนดีกว่าแก้ แย่แล้วแก้ไม่ทันอย่างเปิ้นว่าเนาะ ศรัทธาญาติโยม เอาละนะ อู้จ๋ามาเถิงตรงนี้ก็ฝากศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ดูแลสุขภาพตั๋วเอง ต๋อนนี้บ่ตันแล้ว อาจ๋ารย์มันเป๋นสะปะแล้ว ยิ่งเป๋นยิ่งต้องดูแลเนาะ ยิ่งต้องดูแล ยิ่งหื้อก๋ำลังใจ๋ตั๋วเก่า ปรับเปลี่ยนพฤติกรรมก๋านกิ๋น ก๋านบริโภค ก๋านหลับก๋านนอนนะ ศรัทธา อย่าไปนอนดึกเกินไป อย่าไปตื่นเจ๊าเกินไป หื้อมีเวลาพักผ่อนหื้อกับสุขภาพร่างก๋ายหื้อนักขึ้นนะ เอาละ วันนี้ก็จะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ 0808844173 นะ 0808844173 นะ ใผจะเป๋นเจ้าภาพเสาก็ยังตันอยู่เนาะ ยังตันแหมสองสามต้นเนาะ ถ้าใผจะเอาก็ยังได้อยู่ แล้วต่อจากนั้นก็คงจะเป๋นเรื่องใผจะเป๋นเจ้าภาพปูนก็ร่วมกั๋นเนาะ ปูนก็ดี กระเบื้องก็ดีเนี่ย ก็เดี๋ยวก็จะบอกกั๋นทีหลัง แต่ต๋อนนี้เอาเฉพาะตั๋วของอันเสาไปก่อน ถ้าเสาเต๋มแล้วค่อยว่ากั๋นเนาะ วัสดุอุปกรณ์ต่างๆ เจริญพรปี้น้องตังเจียงใหม่ บ้านสันทราย เจ้า กราบนมัสการเจ้า มันฟังคลื่นสีขาว คืนนี้มันเป๋นโซ่ๆ ซ่าๆ อย่างใดหัวเจ้า อ๋อ ล่ะ เนาะ จะคลื่นสีขาววัดฝายหินกะ เจ้า เออ ฝนตกกะ ฝนก็บ่ตก ตกแต่นิ่มหูเนอะ เออ แต่ว่านั้น แต่ รายการฟังธรรมะนี่มันดังดีนะ เออ เจ้า เจ้า อ่ะ อดเอา อดเอา เจ้า เจ้า เกือบจะบ่ได้ฟังแล้วนะ โอ้ย สาธุเจ้า เจ้า อนุโมทนาบุญเต๊อะเจ้า สาธุเจ้าแม่ เจริญพร ตี้ไหนเอ่ย 440 นมัสการครับ ปะโธ่ มาแล้ว แฟนฟันป๋อม แฟนฟันป๋อม แต่ถ้าแฟนพันธุ์แต๊ก็ต้องมากะ แล้วไปหมดแล้วเนาะ นะ มีเทศกาลแล้วเนาะ บ่แล้วเตื้อ โอ้ งานแข่งก็มีแล้วครับ เนาะ บ่แล้วเตื้อ ล้อ ล้อ เย็นวอยเลยครับเนาะ ไปว่าอั้นกับไปเย็นวอยอย่างวันตี้ 13 วันตี้ 13 นี้เปิ้นจะตานผ้าป่าม่อนห้วยแก้วไปเน่อ โอ้ บอกปี้นั่นน่ะ ตี้อันโทรมาตะกี้อะ แม่นิเวศ ว่าเปิ้นขึ้นวัดฝายหิน เปิ้นเสียงดังฟังชัดเน่อ ชัดเจนดีแหละ โอ้ แสดงว่าบ้านอี่แม่นี่ โอ้ยครับ ดังไก๋ครับ โอ้ บ้านอี่แม่อัน แม่นิเวศตะกี้แสดงว่าเก๊าม่วงมันเกิกเนาะ เก๊าม่วงมันเกิกหน้าบ้าน สัญญาณบ่ดีเนาะ สัญญาณไปติดเก๊าม่วงโซะซะ โซะซะ ผมให้กำลังใจนะครับ สาธุ สาธุ แฟนพันธุ์แท้ ครับ นมัสการครับ เจริญปอน ลืมจองเอาไปขายแล้วเน่อ เอ๊ะ ราคาเต้าใดเนี่ย โอ้ ได้ก่ะ ได้อยู่ลูก มากันเจ้าอาจ๋ารย์ ฝนตกก่อเจ้า ตกก่ะ วันตี้ 13 นี่จะไปดอยหล่อ อี่แม่จะไปตวยก่อ 13 จะไปตาน อาจ๋ารย์ลุกมากี่โมง ลุกขึ้นมากี่โมงเจ้า ฮู้เตื้อนะ เปิ้นตาน เดี๋ยวตานบ่ายกับตานเจ๊า ฮู้เดี๋ยวผ่อดีๆ ก่อน ถ้าเปิ้นตานเจ๊าก็ไปเจ๊า ถ้าเปิ้นตานบ่ายก็ไปขวายน้อย เจ้า จ้า เดี๋ยวจะบอกหื้มกำเน่อ เจ้า เจ้า สาธุแม่ เจ้า สาธุเจ้า เจริญปอนโยมแม่ ตะคืนเสียงบ่ดีน่ะ ตะคืนเสียงอี่แม่บ่ดี ตี้ฮับสายอะ ดีละ เดี๋ยวได้ยินละ มันจะเริ่มแบ๊ก แบ๊กแต่สองขีด มันก็เลย อ๋อ อ๋อ เออ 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 เป๋นอั้น ก็เลยมันได้อู้ตุ๊ลูกสักกำอะกะ เป๋นอย่างอั้นกะ เออ นั่นน่ะ นึกว่าเป๋นอย่างอี้ เป๋นอย่างอี้ มันได้อู้ลูกสักกำอะ อ๋อ ไอ้เจ้าแม่ เออ น่ะ เออ เดี๋ยวก็ปรึกษา เดี๋ยวเนี่ยจะได้ให้แม่เดินเก่งๆ ฮะ เออ บอกหื้อกำลัง อ๋อ หายูกหายามาหื้อแม่ละ อ๋อ บ่ เก่งแต้มได้ เดี๋ยวอย่าลึกมาแอวติ๊กๆ มาเอามาอีเปาะ มันให้ใจ๊ไม้เท้าเนี่ย เออ ใจ๊กำ ใจ๊อย่างใดเฒ่าละต้องใจ๊ มันหน้าเฮาก็ใจ๊ของเก่า มันไปไหน ไปไหนมันรำคาญมันเกิกนะกะ อดเอาเน่อ บุญฮักษาเน่อ สาธุ ขอบคุณ เดี๋ยวนี้แป๋งอันนี่หั้นเสาครบละ ครบแต่ร้อยแม่ เออ ร้อยแม่ละ เดี๋ยวก็อัน เออ สัก 2 วันอู้ใก้น้องกัน เจ้า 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 ได้เจ้าแม่ เจ้า ถ้าเอาคนเดียวตนนึ่งนี่จะได้เป๋นตกโตติดเสาเน่อ ถ้าตนนึ่งหลายคนนี่จะเป๋นจะกิ้ม ติดเสา เออ เนาะ จ้วยกั๋นคนน้อยคนน้อย โอ้ นี่คนละนี่ จองเสานึ่งต้นเจ้านะ โยมน้องสมควร ใจน้อยนะ พร้อมกับโยมแม่พลอยและครอบครัวเน่อ เนี่ย ได้เสาแหมนึ่งต้น เจริญปอนแม่อุ๊ยบุญสว่างวันสว่างคืน พระอาจ๋ารย์ เจ้าแม่ ลูก หั้นเหมือนอ้ายสุภาพเปิ้นว่าตะกี้น่ะ ฝายหินชัดเจนเน่อ ใจ้ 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 มันอัน บางเตื้อมันอันสัญญาณไปอันป้านกับเก๊าม่วง เก๊าม่วงตี้เป๋นเน่อ เออ แม่นิเวศน์นี่ไปอยู่บ้านไหนเจ้า สันทรายเปิ้นว่า ปุ้นน่ะตัง ปุ้นน่ะตังจะเลยอัน หัวฝายกะเจ้า เลยไปตังแม่หยังก็ แม่เจดีย์หยังก็ไปปุ้นน่ะ อ๋อ นี่ป่าลานสันทรายนี่ชัดเจนนะเจ้า เออ ป่าลานสันทราย อ้ายสุภาพเปิ้นว่าตะกี้ละชัดเจนดีเจ้า ชัดเจนดีเนาะ ขอบคุณนี่แม่นะ เจ้า สาธุเจ้า เจ้า แม่อุ๊ยบุญสบายดีกะ โอ้ หนแล้วไปนอนโรงพยาบาลนะ ไปหาหมอไหล่เนี่ยกะว่า เออ อาจ๋ารย์มาตีน่ะ บ่บอกอะ ฮะ มันได้ไปแอ่วหา นอนโรงพยาบาลได้ 7 คืน 8 วันก่อนกลับมานี่ โอ้ เหมือน แม่ เหมือนพระอาจ๋ารย์ตี้เป๋นหัวไหล่อะ ใจ้ โอ้ เป๋นกั๋นแหละ ผ่า เป๋นพังผืดก็แม่ โอ้ เจ้า เจ้า แล้วผ่านี่ดีเฮ้ย หาย อ๋อ อะนะ ล่ะ เออ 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 เจ้า แล้วหมอว่าถ้าบ่ผ่าจะเป๋นแหม แม่ก็เลยตัดสินใจ๋ผ่าเลยเนาะ โอ้ ดีกะ หมอเก่งแต๊เนาะ เออ เออ เจ้า ดีแล้วเนาะ เจ้า สาธุเจ้า แม่บุญฮักษา เจ้า ว่าเปิ้นอุ๊ยเนี่ย เปิ้นจะแก่นะนี่นะ อุ๊ยบุญสว่างวันนี่นะ บ่ปอแก่เต้าใดเนาะ อ่ะ ขอบคุณกับศรัทธาญาติโยมเนาะ มีใผพ่องเปิ้นดูตางเฟซบุ๊กเนาะ โอ้ โยมน้องสมจิต ชัดเจนดี แม่สีทอนก็เข้ามาฟังอยู่นะ โยมชุติการรอดพยัญ นะ โยมน้องสุขโยธินรับฟังอยู่ ขอบคุณเนาะ อันนี้คณะทีมงานตี้จ้วยงานวัดนะนี่นะ น้องสุข แม่จัน โยมจันนี่ ก็เป๋นเจ้าภาพเสานึ่งต้น แม่เลท่าข้อง เอ้า โยมแม่เล โยมสมควร โยมลำไพ ลำไพ ลำไพ โยมสมควร ใจน้อย จองเสาหนึ่งต้น แม่บัวขีด ทะโป เจ้า ตัดใจ๋ ภาพเมื่อวาน จื้ออะหยังก่อเจ้า ขอบอกหื้อกำ สาธุ อะหยัง ติดใจ๋ภาพเมื่อวาน จื้อหยังก่อเจ้า อ๋อ ภาพพระโพธิสัตว์นะ พระโพธิสัตว์เจ้าเนาะ ตี้อันตี้เปิ้นนั่งสมาธิปื้นเก๊าไม้นะกะ ปื้นอันต๋อนตี้เสด็จพระบิดาเปิ้นไปอันแลกนาขวัญนะ พระเจ้าชายสิทธัตถะได้นั่งใต้ต้นไม้อยู่นะ ก็ดูเป๋นนั่งสมาธินะ ศรัทธา ภาพตี้ตะวาเปิ้นถวายตะวานั้นนะ โยมแม่ถามมา โยมแม่บัวขีด ทะโป โอ้ ผ่อเวลาก่อนเนาะ โอ้ ตันอยู่ 19:53 ใผจะโทรมาก็ยังตันอยู่เนาะ ยังอู้จ๋ากั๋นได้ ก็ขอบคุณกับทุกคนทุกท่านนะ ตี้ได้ร่วมบุญร่วมกุศลมา สำหรับเก้าอี้นะ เก้าอี้นี่ก่ำลังรวบรวมหื้อครบอยู่ ต๋อนนี้ยังบ่ครบเตื้อ ยังบ่ได้ถวายเตื้อเนาะ เก้าอี้ตี้จะไปถวายวัดปงชัยนะ ก็เดี๋ยวก่อยรวบรวมเรียบร้อย แล้วก่อยอ่านสำหรับศรัทธาญาติโยมตี้หื้อฮอมมาเนาะ วันตี้ 13 ใผอยากจะไปแอ่วดอยอินทนนท์ตวยกั๋น จะไปจอมทอง พระธาตุจอมทอง ดอยอินทนนท์นะ ไปวัดปากตางเจริญ ใผจะไปตวยกั๋นไปเนาะ วันตี้ 13 จะไปตานผ้าป่าตี้วัดม่อนห้วยแก้ว สร้างถนนขึ้นวัดแม่หลองใต้เนาะ เจริญพรยายพร เจ้า วันเกิดจะว่า วันเกิดวันตี้ 5 ตะวาทำบุญ ล่วงป๊นไปได้ดีแล้วเนาะ เรียบร้อย นี่ไปก็อยู่ดีมีสุขแล้วกะ อันเนี้ย ไปย้ำยากันนี่ เจ้า 12 ยาย 82 โอ้ ห่างกั๋นซาวเดียว สาธุเนาะยาย อยู่ดีมีสุข อยู่ดีสบายเนาะ สาธุ ขอบคุณนักๆ ยายพร อ้าว โยมแม่ศรีพันธ์ กันทิพย์ แม่โจ้สันทราย โอ้ เมื่อแล้วบ่ได้อู้ลูกนะ เนี่ยแม่จะขอถามหน่อยเหรอ ถามบ่ได้ เปิ้นก็บ่ฮับสายสักเตื้อ เจ้า อันแม่เป๋นหนี้ลูกเต้าใดน่ะ 50,000 เออ โทรไปบ่ได้ เปิ้นก็บ่ฮับสาย จะได้ว่าเปิ้นนึ่งบ่ฮับสาย เออ แต่อันมันสายมันนี่กั๋นก้า สายมันติดพันกั๋นก้า สายนั่นก็เข้า สายนี่ก็เข้าอะ ลูกยังฮับสายแม่ เอ๊ะ หา เป๋น ฮับนี่ลอ ฮับนี่ลอ เออ อ่ะ สาธุ สาธุ แล้วเต้าแม่แหละ แล้วมันแม่เป๋นหนี้ลูก เฮาก็จ๋ำได้ละ เฮาบ่ได้จดอะ โอ้ แล้วตี้ไหนพ่องอะลูก ฮะ แม่จ๋ำได้ละ จ๋ำได้ละ ฮอมหื้อแม่ บ่ได้จดสักเตื้อ ฮอมก็ใส่ซองก็ฮอม เออ เขียนใส่ซอง แม่หัวเขาจะจ๋ำแต่ เออ บ่ได้ซอง บ่ได้จดไว้ มันก็ว่า เอ๊ะ จะถามมันบ่ได้ เขาจะได้ทำถูกต้องนี่เนาะ เจ้า แม่ก็ สาธุนะแม่นะ บุญฮักษา เวลาหมดแล้ว มีเต้าใดก็ส่งไปหื้อลูก จ้า แต่อันน่ะ เต้าใดก็ได้ เพราะว่าบุญได้ตึงกั๋นตึงสองฝ่ายละ เฮาฮอมหื้อแม่เฮาก็ได้บุญ อีแม่ก็ได้บุญ อนุโมทนาบุญไปละ แม่บ่ต้องกั๋วนะ แม่ตึงจะหื้อตึงลูกเน่อ เออ เจ้า เจ้า บุญฮักษาแม่เน่อ เออ อ่ะ ก็จะไปเยี่ยมแม่อมรวรรณ เล้ากุล ถ้ามีเวลาพรุ่งนี้อาจจะเข้าไปเจียงใหม่เนาะ ศรัทธา ไปเยี่ยมแม่อมรวรรณ เล้ากุล ต๋อนนี้อยู่ห้องพิเศษ อาการน่าจะดีขึ้นละนะ วันก่อนตะวานี้ญาติปี้น้องจากวังชิ้นมาแวะตี้นี่นะ ก็เป๋นสายบุญอีกคนนึ่งเนาะ ตี้ได้เจ็บป่วยโดยอุบัติเหตุนะ ศรัทธา นี่ก็เป๋นอีกเรื่องนึ่งเนาะ อโรคยาปรมาลาภานี่นะ ความบ่มีโรคเป๋นลาภอันประเสริฐ ความประมาทเป๋นตางแห่งความต๋ายนะ ความเจ็บความไข้ต่างๆ เกิดจากความประมาทพลั้งพลาดของเฮา อุบัติเหตุก็ส่วนใหญ่ก็เกิดขึ้นจากความประมาทเนาะ ของเฮาเอง ของคนอื่นนะ แล้วก็ทำหื้อเกิดปัญหาขึ้น อยู่ตี้โรงพยาบาลล้านนา 3 ห้องพิเศษนะ ก็ไปถามเอาเนาะ ถ้าใผตี้ฮู้จักเปิ้น แม่อมรวรรณ เล้ากุลเนาะ ได้ประสบอุบัติเหตุทางรถมอเตอร์ไซค์ กระดูกซี่โครงหักนะ ฮักษาตั๋วอยู่ตี้โรงพยาบาลล้านนา 3 นะ วันพรุ่งนี้จะหาเวลาขึ้นไปเยี่ยมโยมแม่อีกครั้งหนึ่ง เอาละ ศรัทธาญาติโยม เวลาหมด เบิดเวลาแล้ว ก็ขอนำรายการจากลาไปด้วยเวลาเพียงเท่านี้ ขอความสุขความสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง